지금 나는 이 소음은 변속기 안에 차동장치라는 부품에서 소음이 발생되는 걸로 판단이 됩니다. 차를 띄운 김에 등속조인트라고 얘기하는 부분에 대해서 상세하게 알아보도록 하겠습니다. 이 축의 이름이 CV 조인트라고 얘기를 하기도 하고, 또는 드라이브 샤프트라고 얘기를 하기도 하고, 또 등속조인트라고 얘기를 하기도 합니다. 이 등속조인트의 역할은 노면의 높이가 변하면 타이어 높이도 변할 거고요, 핸들을 조향하게 되면 조향 각도에 따라서 타이어 각도도 변하게 되는 거죠. 그런 상황에서 동력이 변속기에서 타이어로 전달이 되기 위해서는 바로 이런 각도 변화와 높이 변화에 따라서 동력을 전달해주는 축이 필요합니다. 타이어 쪽 조인트를 버피어 또는 버필드 조인트라고 얘기를 하고요, 미션 쪽 조인트는 트라이포드 조인트라고 합니다. 두 개의 조인트로 이렇게 구성이 되어 있습니다.